కాలం ఎప్పుడు ఒకేలా ఉండదు, తిరగబడినప్పుడు చరిత్ర సృష్టిస్తాం. ప్రకృతిని నమ్మితే అది దేవత, శాసిస్తే భైరవి. నేను ప్రకృతిని శాసించే వాడిని కాదు, కాపాడేవాడిని. అడవిలో గాలి అరుస్తుంటే మనిషి వినలేదు, నదులు కన్నీళ్లు కార్చినా లోకం మారలేదు. కానీ ఒక్కరోజు ప్రకృతి కోపం వస్తే పర్వతాలే వణికిపోతాయి. అప్పుడు గుర్తుకొస్తుంది ప్రకృతి మీద యుద్ధం చేసినవాడు. నేల మీద అడుగు పెట్టే ముందు ఆ నేల చరిత్ర తెలుసుకోవాలి. చెట్టు నరికే ముందు దాని నీడ విలువ తెలుసుకోవాలి. ప్రకృతిని బలహీనంగా చూసిన వాళ్ళు కాలానికి బానిసలయ్యారు, ప్రకృతిని అమ్మగా చూసిన వాళ్ళు చరిత్రలో దేవుళ్ళయ్యారు. నేను యుద్ధం చేయడానికి రాలేదు, హెచ్చరించడానికి వచ్చాను. ప్రకృతి నవ్వితే జీవితం పుడుతుంది, అది ఏడిస్తే ప్రపంచం ముగుస్తుంది. అందుకే నేనొక్కడినైనా నిలబడతా, అడవి కోసం, నేల కోసం, నీటి కోసం. ఎందుకంటే ప్రకృతి బ్రతికితేనే మనిషి కథ కొనసాగుతుంది.